요거만 살짝 들었는데 지금 소름이 돋을 정도면 이따가 장난 아니겠다. 아, 처음에 이제 매료된 비트박스가 네, 어렸을 때 봤을 때 되게 흥미롭게 봤던 게 이제 일본 비트박스 중에 히카킨이라고 있는데 그 비트박스가 슈퍼마리오 비트박스를 했었거든요. 네, 막 이런 식으로 했었는데 저 어렸을 때는 그런 비트박스가 너무 좋고 너무 하고 싶다라고 느껴져서 그런 영향이 지금 저를 만든 것 같아요. 본격적으로 시작도 안 했는데 요거만 살짝 들었는데 지금 소름이 돋을 정도면 이따가 장난 아니겠다.